अभी उन लोग बोल रहे हैं, मैं वही पूछ रहा हूँ, असद भाई बोल रहा है इसके तो सही, क्योंकि असद भाई ठेकेदार वो अभी असद साहब ने जो चुनाव के मौके पे असद साहब ने ये कहा कि मैं रोकूंगा केसीआर को, केसीआर किसी हाल भारतीय जनता पार्टी के साथ जोड़ने वाले नहीं है बोल के असद साहब ने सब लोगों को वादा किया था। मैं आज पूछ रहा हूँ हमारे दोस्त को, मेरा अच्छा दोस्त है असद भाई, मैं जो हकीकत जो चल रहा है, जो तरीका से आज केसीआर और मोदी दोनों मिलके मिलजुल के चल रहा है, ये क्या है? ये असद भाई ने सब लोगों को बोलना पड़ेगा अभी, क्योंकि जवाब भी उन्हें ही देना पड़ेगा। झाड़ लगाने से, दिल का सपोर्ट करने से बीजेपी के साथ जाने का क्या, कैसा वो कर सकते? मैं वही बात पूछ रहा हूँ, आज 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 तेलंगाना माहौल में पूरे समाज सोचने का वक्त आया। ये सियासत के लिए, राजनीति के लिए, कुछ फायदा के लिए किसी का गर्दन भी निकालने के लिए तैयार हो जाता है अमित शाह और केसीआर साहब ने। यहाँ पर उन लोगों को कोई, लोगों से कोई लेना देना नहीं है, बस उन लोगों का इरादा एक ही है, जीतना। जीतने के लिए वो कुछ भी करने के लिए तैयार हो जाएगा। मैं एक ही बात पूछना चाहता हूँ, जब ट्रिपल तलाक बिल रोकने के लिए, जब इंफॉर्मेशन एक्ट रोकने के लिए संतोष साहब पलट के भी दिल्ली की तरफ नहीं देखा, जब वो बिल पास होने के लिए जब वक्त आया स्पेशल फ्लाइट से भाग गए दिल्ली को, भाग के पार्लियामेंट में राज्यसभा में बैठ के हाथ उठाया। ये क्या इंसाफ है? ये कौन सा तरीका है? ये तरीके को कैसे समझना तेलंगाना समाज? तो इसीलिए हम लोग पूछ रहे हैं, वो कल तो बिल पास हो गया, आज तो जो सबके सामने 10 बजे प्रकाश जावड़ेकर एंड संतोष, ये सब नाटक किसके लिए खेल रहा है? ये मुखौटा पूरा निकल गए, अभी अभी सोचना। मैं इसीलिए पूछ रहा हूं, हमारा एपी जितेंद्र रेड्डी जो डी के अरुणा जी केसीआर के खिलाफ लड़ने के लिए बीजेपी के साथ जोड़ गए, आज टीआरएल बीजेपी इकट्ठा हो गए, अभी ये दोनों किधर जाना है? अभी और दो कूदने के लिए तैयार हो जा रहा है, कोमटरेड राजगोपाल रेड्डी एंड विवेक वेंकट स्वामी, ये दोनों कहां कूदने को जा रहा है, कहां मरने को जा रहा है? ये क्या करना चाह रहा है आकर? ఖచ్చితంగా సమాధానం చెప్పాలి కదా, నేను అదే అడుగుతున్నా. మీరు అనుబంధమైన ఉండాలి, ఆ పార్టీతో ఒప్పందమైన ఉండాలి, మీరు ఆ పార్టీ ఒకటిగా ఊరేగుతూనైనా ఉండాలి, ఇవేవి కానప్పుడు బెదిరించైనా ఉండాలి. ఈ రెండు కాకుండా మూడోది ఏదైనా ఉంటే కేసీఆర్ వివరించాలి ప్రజలకు. కేసీఆర్ ఇది ప్రైవేట్ ప్రాపర్టీ కాదు, చట్ట వ్యతిరేకంగా బలమైన చట్టాన్ని కాంగ్రెస్ పార్టీ తెస్తే ఆ చట్టాన్ని బలహీనపరిచి సమాచార హక్కు కమిషనర్లను ఇంట్లో తాబేదారులుగా మార్చుకోవడానికి చట్ట సవరణ తీసుకొస్తే, ఆగమేఘాల మీద మీరు ప్రత్యేక విమానం వెళ్ళి మీరు మద్దతు పలికిందంటే దీంట్లో రాష్ట్ర ప్రయోజనం లేదు, రాష్ట్ర అభివృద్ధి లేదు. వ్యక్తిగత ప్రయోజనం అని ఉండాలి, లేకపోతే భయం అని ఉండాలి. సమాధానం చెప్పాల్సింది టీఆర్ఎస్ పార్టీ. आप गलत समझ रहे, गलत सोच रहे, आपका सोच गलत है. नहीं नहीं, हार गए तो कमजोर नहीं होते. जिस दिन भारतीय जनता पार्टी 2 सीट थे तब हम लोग 400 के ऊपर था. अरे अभी भी पोजीशन है, 12.5 करोड़ लोग. नहीं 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 साहब, आप समझो, 12.5 करोड़ वोटा हमको मिले. आप ये मत समझो कांग्रेस पार्टी कमजोर हो गए. इसका मतलब ये नहीं है कि ये 12.5 करोड़ वोटा मिले कांग्रेस पार्टी को तो आप जस्ट लाइक दैट डोंट मेक एनी स्टेटमेंट जस्ट लाइक दैट. और हार जीत भारतीय जनता पार्टी भी जीते हारे 10 साल हम भी पावर में थे. 2004 2004 2009 में 2 बार हम जीत लिए, तब भारतीय जनता पार्टी कहां था? 2 बार भारतीय जनता पार्टी जीते होगा, उसमें क्या फर्क पड़ने वाला है? मगर हम हारने दो जीतने दो, हम लोगों के तरफ लड़ने वाले हैं. तो नंबर दिखाने के लिए कोई ये इंडिया पाकिस्तान वार नहीं है.
मतलब आपकने कितना लोग है, मेरे कने कितना लोग है, आपकने क्या है, माइक कौन सा बाम डालू, नहीं तो आप कौन सा बाम डालेगी, सब नहीं है। अब लोगों को समझाने के लिए हम लोग कोशिश कर, आपके जैसे जो पत्रकार है आप लोग आगे आना है, जो हकीकत हो रहा है आप आ जाओ, फिर आपको भी कुछ ही देंगे, आप भी आ जाओ। నేను అనేది ఏంటంటే రాజరెడ్డి గారు, వాళ్ళు ఒక నమ్మకంతో అందులోకి పోయిన వాళ్ళ నమ్మకాన్ని వాళ్ళ పార్టీ, వాళ్ళు చేరిన పార్టీ ఒమ్ము చేసింది. వాళ్ళు ఏం చేయాలో వాళ్ళు ఆలోచన చేసుకోవాలి. నేను నాకంటే సీనియర్ నాయకులు అనుభవజ్ఞులు, వాళ్ళు ఒక ఆలోచనతోనే అక్కడ చేరినరు. వాళ్ళ ఆలోచనకు భిన్నంగా అక్కడ పరిణామాలు జరుగుతున్నాయి. ఆ భిన్నమైన పరిణామాల మధ్యలో మీరు ఇమడగలరా అని మాత్రమే అడుగుతున్నా, మిత్రులుగా సేవోపలాషులుగా. వాళ్ళకి నాకంటే రాజకీయంగా ఎక్కువ అనుభవం ఉంది, పరిపక్వత ఉంది. కానీ అనుకోకుండా వీళ్ళ మోసానికి బలైన వాళ్ళిద్దరు, ఇంకో ఇద్దరు బలి కావడానికి సిద్ధంగా ఉన్నారు. వాళ్ళ గొంతు కాదు మా గొంతు కూడా పోయిందని వీళ్ళిద్దరు ముందుకు ముందు కురుకుతుర్రు. వాళ్ళ శ్రేయోభిలాషులుగా వాళ్ళకి విడమర్చి చెప్పే ప్రయత్నం చేస్తున్నాయి. ఇందులో రాజకీయ పరమైన ఆరోపణ కానీ లేకపోతే రాజకీయ స్వార్థం రెండూ లేవు. ఇప్పుడు ఆయన ఏం చెప్పిండు అనే దాని మీద ఆయనే వివరించగలడు, లేకపోతే ఆయన కంటే పెద్ద ఆయన వెంకన్న ఉన్నాడు, వాళ్ళ అన్న సొంత అన్న, ఆయన గురించి పూర్తిగా అవగాహన ఉన్నా అలా పెద్ద అన్న చెప్తే బాగుంటది. ఈ రెండిట్లలో వీళ్ళనైనా వాళ్ళనైనా అడిగి తెలుసుకో. మున్సిపల్ చట్టం వీళ్ళు చేసి పంపితే గవర్నర్ తిరిగి పంపితే ఆర్డినెన్స్ తీసుకురావాల్సినటువంటి పరిస్థితి ప్రభుత్వానికి వచ్చింది. అయితే దాని క్రెడిట్ రాష్ట్ర బీజేపీ పొందేటువంటి ప్రయత్నం చేస్తుంది. ఈ ప్రభుత్వం పైన మేమే పోరాటం చేస్తున్నాము, మేమే దాన్ని ఒత్తిడి తెచ్చి చేయగలిగినాం అనేటువంటి అలాంటి సందర్భంలో ఇక్కడ ఫైట్ చేస్తున్నాం అంటున్నారు, ఢిల్లీకి వెళ్ళేమో స్నేహం చేసేటువంటి పరిస్థితి, ఎందుకు ఆ భిన్న వైరుధ్యాలు? నేను అదే అడుగుతున్నా, నువ్వు కొట్టినట్టు చేయి, నేను ఏడ్చినట్టు చేస్తానే డ్రామా బంద్ చేయండి. స్పష్టంగా నిన్న బిల్లుకు టీఆర్ఎస్ పార్టీ మద్దతు పలికింది, జగమెరిగిన సత్యం. ఇవాళ వాళ్ళిద్దరు కలిసి ఒక మొక్క నాటిండ్రు. వాళ్ళిద్దరు అక్కడ ఎంత అన్యోన్యంగా చిన్నప్పటి స్నేహితులతో సంత తప్పిపోయి సంతలో కలుసుకుంటే ఎంత ఆప్యాయంగా పలకరించుకున్నారు. ఆ స్థాయిలో ఒకరినొకరు, ఒక చాక్లెట్ అడ్వర్టైజ్మెంట్ వస్తుంది సురేష్ రమేష్ అని, ఆ స్థాయిలో ప్రకాష్ జవదేకర్, జోగినపల్లి సంతోష్ గారు ఆ స్థాయిలో అల్లయ్య బల్లయ్య చేసుకుంటారు. మీరు చేసుకోండి, మాకు అమ్మెత్తరం లేదు. ప్రజలను ఎందుకు మభ్య పెడుతున్నారు, ప్రజలను ఎందుకు మోసం చేస్తున్నారు అని అడుగుతున్నా నేను. ప్రజలకు కూడా వివరించే ప్రయత్నం చేస్తున్నా. వీళ్ళు గల్లీలో లడాయ్ అంటారు, ఢిల్లీలో అల్లయ్య బల్లయ్య అంటారు, ఇది నమ్మకండి. ఇది టీవీలలో వస్తుందిగా డబ్ల్యూడబ్ల్యూఎఫ్ ఉత్తుత్తి ఫైట్, ఇది అంత మాసరి ఫైటే, వీళ్ళది ఏంది లేదు అంత ఉత్తదే అని చెప్పి చెప్పడానికి ప్రయత్నం చేస్తున్నాం, వివరించడానికి ప్రయత్నం చేస్తున్నాం. మిత్రులకు మీకు కూడా ఏదో జరిగిపోతుంది, వాళ్ళు ఏదో వీళ్ళని వీళ్ళేదో, వాళ్ళు ఏం లేదు. కాంగ్రెస్ను కొంచెం బలమైన పరిస్థితే కేసీఆర్ బలంగా ఉంటాడు. కేసీఆర్ను బలంగా ఉంచాలంటే కాంగ్రెస్ను కొంచెం బలమైన పరచాలని భారతీయ జనతా పార్టీ ఆలోచన విధానమే తప్ప, కేసీఆర్ చేస్తున్న తప్పిదాల మీద పోరాటం చేయాలన్న ఆలోచన కానీ చిత్తశుద్ధి కానీ వాళ్ళకి లేదు. అవును, దానిపైన అసదుద్దీన్ వైసీ గారే చెప్పాలి. వాళ్ళ తమ్ముడు ఏమడిగిండో, అక్బర్ అన్న దాని మీద అసలు చెప్తే బాగుంటుంది అంటున్నా. నేను చెప్పేది అదే, ఈ భిన్న ధృవాలు ఏంది అంటున్నా. గోపాలన్న ఒకటి చెప్తాడు, ఎంకాన్ని ఇంకొకటి చెప్తాడు, అక్బర్ భయ్య ఇంకోటి చెప్తాడు, అసద్ భయ్య ఇంకోటి చెప్తాడు. ఈ భిన్న ధృవాలు ప్రజల్ని గందరగోళ పరుస్తున్నాయి. ఒక పార్టీ అన్న తర్వాత ఒక విధానం ఉండాలి. ఆ విధానానికి వ్యతిరేకంగా రకరకాలుగా మాట్లాడుతున్నారు కాబట్టి మీ అందరి దృష్టికి తీసుకొస్తున్నా. మీరందరు కూడా గందరగోళ పడకండి ఖచ్చితంగా. ఇప్పుడు దాంట్లో భాగంగానే కదా మీతో మాట్లాడుతున్నా. మా ఎవరిద్దరి మీద? అదేదో క్రమశిక్షణ కమిటీ దగ్గర ఉన్నది, మీరు చూస్తేనే ఉన్నారు, మీకు చెప్తానే ఉన్నారు.